스치기만 했는데 닦이는 찌든 때 이거 보이시나요? 열 때마다 청소해야지 다짐하죠? 이럴 땐 물 한 컵에 베이킹소다 티스푼 하나면 됩니다. 이걸 전자레인지에 3분 돌리면 수증기랑 소다 입자가 안쪽을 싹 불려줍니다. 10분만 기다렸다가 이 물에 천을 적셔 쓱쓱 닦아주면 힘 안 줘도 찌든 때가 말끔하게 닦여요. 다 닦았는데 하얀 가루가 생겼죠? 이건 굳은 베이킹소다 자국이에요. 항상 티스푼 하나 넣어 구연산수를 만들고 천에 적셔 쓱쓱 닦아주면 얼룩도 냄새도 잡고 청소 끝. 전자레인지 청소 간단하죠? 오늘 끝내버리세요. 팁스네.